ప్రైజ్ ది లార్డ్. మన ప్రభువును పరిరక్షకుడైన యేసుక్రీస్తు నామములో మీకు అందరికీ వందనాలు, శుభములు. ప్రతిరోజు ఉదయం దేవునితో అనుదిన వాక్యం అనే పరిచర్యలో ఈరోజు దేవుడు మనందరితో మాట్లాడుతున్న మరొక మాట యెషయా గ్రంథము 9వ అధ్యాయము 2వ వచనం. చీకటిలో నడుచు జనులు గొప్ప వెలుగును చూచుచున్నారు. దేవుని బిడ్డలారా, ఇంతవరకు లోకం అనేటువంటి సంద్రంలో, లోకం అనేటువంటి ఈ యొక్క ప్రపంచంలో నడుస్తున్నావు గనుక నువ్వు ఎప్పుడు కూడా చీకటిలో ఉంటున్నావు. అయితే చీకటిలో నడిచేటువంటి జనులు గొప్ప వెలుగును చూడాలంటే ఈ లోకంలోనికి 2000 సంవత్సరాల క్రిందటే నిజమైన వెలుగు ఈ లోకంలోనికి వచ్చింది. కానీ దాన్ని గ్రహించే వారు ఎవరూ లేరు. ఒకవేళ నీవు ఇంకా ఆ నిజమైన వెలుగును గ్రహించక ఇంకా ఆ చీకటిలోనే మగ్గిపోతూ చీకటి అనే పాపంలోనే ఉంటున్నావేమో, ప్రభు పిలుస్తుంటున్నాడు. నిజమైన వెలుగు ఉంటున్నది ఈ లోకంలో. అది గనక నీ జీవితంలో రాగలిగితే నీ జీవితం దేదీప్యమానంగా వెలిగిపోతుంది. అదే రీతిగా వెలుగుదూత అవతారం ఎత్తుకొని సాతాను కూడా ఉంటుంది. నిజమైన వెలుగేదో, అదే రీతిగా డూప్లికేట్ యొక్క వెలుగేదో నువ్వు ఒక్కసారి పరిశీలన చేయగలిగితే, ఆ పరిశీలన కూడా పరిశుద్ధ గ్రంథమును చదివితే నువ్వు స్పష్టంగా నీ దేవుడు నీతో మాట్లాడుతూ ఉన్నాడు. కాబట్టి చీకటిలో నడిచేటువంటి జనాంగమా, ప్రభువు అంటున్నాడు, మీరు గొప్ప వెలుగును చూడాలంటే వెలుగిచ్చేటువంటి ఆ దేవుని వైపు చూడగలిగితే, ఆ ప్రభు వైపు చూడగలిగితే దేవుడు మీ జీవితంలో ఉన్న ప్రతి చీకటిని, ప్రతి పాపమును, ప్రతి శాపమును ఈ దినాన్నే కొట్టివేసి నూతనమైనటువంటి వెలుగును మీ జీవితాల్లో ఇవ్వడానికి సిద్ధంగా ఉన్నాడు. కాబట్టి ప్రియమైన బిడ్డలారా, ఆ నిజమైన కృపాసత్య సంపూర్ణుడి దగ్గరికి నువ్వు రాగలిగితే దేవుడు నీ జీవితంలో ఉన్నతమైన ఘనమైన కార్యాలు చేస్తాడు. అట్టి కృప దేవుడు నీకు దయచేయునుగాక. ఆమేన్.